너는 누구야? 나는 엄마야. 너는 누구니? 제도키야. 토리케라톱스니? 너는 어디에 있고 싶니? 저기야. 그래. 일단 뒤에까지 하고 봐봐. 응, 알겠어. 뒤에 기차는 어디 갔어요? 어때? 트리케라톱스야, 봐봐. 어느 기차? 언덕으로 올라갑니다. 그래요. 좋아가요. 슈! 좋아가요. 또 올라갑니다. 엄마 여기도 있다. 그랬어? 또 응, 언덕이 거기도 있어. 터널을 뒤에가 통과합니다. 바다지. 강아지? 오, 강아지네. 강아지는 너무 귀엽네, 정말. 은유 말처럼. 거기다 놔두는 거야? 와와이 봐봐라. 봐볼게. 우도도 뒤에가 언덕을 지나갑니다. 터널을 야가있다. 터널을 지나갑니다. 사고가 났습니다. 사고가 났습니다. 삐뽀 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 삐뽀. 사고가 났군요. 고쳐주세요. 고쳤나요? 출발! 다시. 아빠네? 왜 안 가고 있죠? 장애물이 있나요, 혹시? 잘 가네요?